พ่อของน้องนี่มีครอบครัวอยู่แล้ว แล้วมาหลิ้นกับน้อง มาตั๋วหั้นแหละ เอาเว้าง่ายๆ ก็ได้ โดย มาหลิ้นกันแหละ พอมีลูกมีหยังแล้วบัด เจ้าฮู้ตอนใด ฮู้ตอนใด ฮู้ตอนถือพาหั้นแหละ แบบลาวบอกหั้น บ่มีฮอดเงินสิเกิดลูก ง่าย คันสิเว้าแบบภาษาหยาบๆ เลย เว้าขอโทษนำเด้อพี่น้องเด้อ คือน้องเพิ่นหั้นได้คบกับผัวเขา โดยที่บ่ฮู้โตแม่นบ่น้อง แม่น จนท้องหั้นนะ จนท้อง จนได้ลูก 50 โล เออ อ่ะ โอเค เออ เอาลูกแล้วบัดนี้เนาะ ซื้อมาให้เด้อ มันเป็นแฟ้ม เป็นอิหยังหลายอย่างอยู่ในนี่แหละเด้อ สาววันเด้อ เป็นแฟ้ม เป็นข้าวต้มขนม สันหลอกสันลาย ครีมอาบน้องอาบน้ำเด้อ สบู่ แล้วก็ข้อยซื้อข้าวมาให้ 50 โล ข้อยเอาไว้พุ้น ไว้เฮือนใหญ่เจ้าพุ้น โดย ขอบใจอ้ายเด้อ ขอบใจ ขอบใจ บ่เป็นหยัง เดี๋ยว มาอยู่นี่จักบ่ บ่ฮู้คือกัน ผัวหั้นใด โดย เอ้า แบบ บอกไปแล้ว ลาวก็ได้ครอบครัวแล้ว หา พ่อของน้องนี่มีครอบครัวอยู่แล้ว แล้วมาหลิ้นกับน้อง มาตั๋วหั้นแหละ เอาเว้าง่ายๆ ก็ได้ โดย มาหลิ้นกันแหละ พอมีลูกมีหยังแล้วบัด เจ้าฮู้ตอนใด ฮู้ตอนใด ฮู้ตอนถือพาหั้นแหละ แบบลาวบอกหั้นน่ะ ข้อยก็บอกลาวคือกันว่าข้อยมีน้องเด้ แต่ลาวก็บอกคือกันว่า โอ๊ย ข้อยรับบ่ได้ดอก เพราะข้อยมีครอบครัวอยู่แล้ว กับผัวเขา โดยที่บ่ฮู้โตแม่นบ่น้อง แม่น จนท้องหั้นนะ จนท้อง จนได้ลูก ว่าซั่นซะหั้นนะ แล้วก็เลยซื้อข้าวของมาให้ แล้วก็อ้ายสิเอาเงินไว้นำ 500,000 เอาให้เด้อ อ่ะ โดย ขอบใจเด้อ มีแต่เจ้าเอาไว้ซื้อไว้จ่ายเด้อ อยากซื้อหยังก็ซื้อเอาก่อน นั่นแหละ ไปพี่น้อง บัดนี้ละเฮาสิมาเบิ่งเครื่องของเนาะ อยู่ฮ้านน้องไซนี่แหละ ไปซอยของอันนั้น ไปซอยของว่ะ ไปซอยแม่ลูกอ่อนเฮาก่อน ไปซอยน้องวันเนาะ ไปซอยน้องวันที่เพิ่นหากะคลอดลูกมื้อนี้สดๆ ร้อนๆ เลย บอลลี่สิมาซื้อข้าวซื้อน้ำอยู่ฮ้านน้องไซนี่แหละ ไปอุดหนุน ไปซอยเหลือน้องเพิ่นเบื้องต้นก่อนเนาะพี่น้องเนาะ บอลลี่ก็มีเงินของพระอาจารย์อยู่เพิ่นจำนวนหนึ่ง เพิ่นฝากไว้นำบอลลี่หั้นแหละ ว่าเพิ่นว่าซอยไผก็ได้ แล้วเห็นน้องเพิ่นแล้วก็กะบาป หากะได้ลูก แล้วก็สิซื้อ เพิ่นว่าข้าว มีแต่ข้าวกินก็ยังบ่มี ก็เลยว่าสิมาซื้อฮ้านน้องไซนี่แหละ ไปซอยเพิ่นก่อนสิกลับบ้าน เพราะบอลลี่ก็สิกลับบ้านแล้วพี่น้อง จริงๆ สิกลับแล้วเด้ แต่ว่าเห็นแล้วก็กะบาป ก็เลยว่า เอ้า มาซื้อเครื่องของซอยก่อน ว่าซั่นดอกเนาะพี่น้องเนาะ บอลลี่สิหาพ่อน้องไซเพิ่นขับรถจักรขึ้นไปให้ เพราะว่ามันอยู่เทิงหมด ย่านมันมื่น รถบอลลี่ขึ้นยากพี่น้องเนาะ สิให้ลาวใช้รถจักรลาวไปส่งให้อยู่ใกล้ๆ นี่เด้พี่น้องเนาะ เพิ่นกำลังเฮ็ดอันนั้นอยู่ คอกหมูกระทึกอยู่ เดี๋ยวจักหน่อยให้ลาวมาพี่น้องเนาะ นี่สิค่ำ ค่ำแล้วได้ มืดแล้วได้นี่ อันเด้ อึกกระทึกเลย โอ้ รถ เฮ้ย ไปออกนะ เฮ้ย เออ สบายดี บอกก็อย่านะ ไอ้ไว้ เอามาแกง โอ้ย 10 ล้อเฮ็ดบาทเดียวได้หำเบ้ย เสียวแฮง ไปเฮา บ่มีรถเลยบ่ ดี บ่มีรถก็ได้ ใส่ เอาเข้าเฮามา มาหามขึ้น ว้า ได้ชุดใหม่บ่ เอ้ย เออ ร้อยอีหลี เอาขึ้นรถไผนี่ ไผสิขับไป ดารา ดารา เอามา มา ใช่ เจ้าบ่สิขับ ขับไปใส่ เอา ยังบ่ได้จักใช่ไหมนี่ มาก่อน พ่อเจ้าบ่ โอเค เอาขึ้น เอาให้ได้ สิไปให้น้องวันนี่นะ วันแม่ลูกอ่อนนี่นะ เออ มันก็เสื้ออันนั้น สิเอาไปซอยเพิ่นแล้ว เอามีน้ำนี่นะ เอามีน้ำมาให้นี่ เก็บนี่ เดี๋ยวมีไทย เอามีไทย มีไทยก็ได้ มีไทยเลย ได้อยู่ ได้แล้ว ได้มื้อนี้เลย จวดๆ เลย ก็เลยว่าสิมาซื้อเครื่องของไปซอยน้องเพิ่น แล้วอันน่ะแป้งเด้ใช้ แป้งเด็กเด้ มีอยู่บ่ มี เอาให้นี่ ไปจัก มันมีแต่ แป้งเย็น อ่ะ ก็แป้งเด็ก มื้อนั้นเด็ก แป้งเด็กเหรอวะอันนั้นกะ บ่แม่น แป้งเย็น แป้งเย็นบ่นะ ใส่เด็กไม่มี เอ้า แม่นหยังที่เพิ่นใช้ได้ในนี่ เกี่ยวกับแม่ลูกอ่อน แฟบ ฮะ แฟบ เออ แฟบ แฟบ เอามา มา มา ซักเครื่อง จัก 10 ถุงก็ได้นะ เอามาเลย นี่ เออ ซักผ้าอ้อม เอามา มาจักสองอัน จักสองอัน เราต้องมีสบู่ล้างหน้าและเป็นประจำ สบู่ล้างหน้า แบบใดนะ สบู่นกแก้ว เอาหมด สบู่นกแก้ว เออ เอามา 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 เอา ซอยแม่ลูกอ่อนเพิ่น สบู่ล้างหน้าเอาบ่ นี่สีเหลือง สบู่ล้างหน้า สบู่ ยาสระผม โอ้ สระได้อยู่บ่แม่ลูกอ่อน สระได้ เออ เออ เอา เอา เอารุ่นบ่ รุ่นนี้บ่ได้บ่ เออ รุ่นใช้ รุ่นแกะเบิ่งใช้ อยากได้ไอโฟน ไอโฟนเท่าไหร่นะ ไอโฟน 17 บ่ อยากได้เพิ่น อยากได้สร้อยคอคำ เออ โอเค อยากได้สร้อยคอคำแพงกันนะ บ่ได้ โชคดีครั้งต่อไป อยากได้สร้อยคอคำ อีนี่เข้ารุ่นอยู่ ว้าว โชคดีครั้งต่อไปเลยเนาะ ตัวนี้วะ โอ้ย ใจเย็นๆ จะเฝ้าอะไร หนึ่ง สอง สาม เออ ได้อีหลีบ่ตัวนี้ ใส่ ใส่ อย่าบอกจังซั่นแม่ ตกใจเด้อดิ ใส่ เอ้ย โชคดีแท้ เฮ็ด โอ้ แล้วจะฮ้องเพื่อ ใช่ ใช่ เออ แล้วจะฮ้องเพื่ออะไรหนู เออ ฮ้องตลอดอะ บ่ได้จักเทื่อ เออ สวัสดี หาแก่ข้าวขึ้นไปให้นี่ โดย ว่าสิเอารถเฮาขึ้นไป ย่านมันมื่นนะ ย่างมาเบิ่งกินนี่ คาอยู่หั่นพอแฮงแล้วบ่ะ เออ จะเอาไปให้น้องวันเพิ่นนี่เด้อนี่ เอาสอบหนึ่ง เอาสอบหนึ่งก่อน ใส่รถเอานี่แล้วไปพี่น้องเอ้ย แล้วก็เอามี เอาสิเอาหยังในใส่ เอานี่บ่ เอาบ่ เออ เอาก็เอา เอา เอา เอาทับได้ไหมคะ เออ นี่ เอานี่นำ เอาเท่าไหร่ จักห้าถุงก่อน หนุ่มแล้ว นี่ ยากันยุงนี่ เรายุงหลายอยู่แล้วนี่ บ่ นี่ยุง เอาเจ้ากันเองบ่ เอาเราโดย โอ้ยเนาะ เหล้า กันเอง ยังเว้าไปเรื่อยๆ อันนี้ก็ได้ เอาไปเฮ็ดช่างเหล้า บ่หยอกซื่อ เมาแล้วกินเหล้า เออ หมดแล้ว โอ้ ใส่อันนี้เด้ โดย อ้าว ยา 4,000 หาแนวขาย หาแนวขายเลย ยา เออ เบิ่งผู้ซื้อนี่เด้อ ไม่ได้ ไม่พอได้ เบิ่งผู้ซื้อนี่ว่ะ เอาที่เบิ่งตัวนี้เห็นเปล่า เออ เอาตัวใหญ่นั่นเลยก็ได้ นี่เอาสิ อันนี้เหมาะแม่น แม่น แม่น เออ เอาตัวใหญ่ก็ได้อันหนึ่ง เอาตัวใหญ่อันหนึ่ง เอาตัวใหญ่อันนั้น โอเค ไม่พลอยขวดเฮือนน่ะบ่ ไม่พลอยกดแข้ว แต่ว่าไม่พลอย แต่ว่าไม่พลอยเนาะ เป้งนัว เป้งนัว เป้งนัวจักสองถุงนะ เออ อันนั้นเด็กเผ็ดนำ แม่ลูกอ่อนกินบักเผ็ดบ่เฮ้ย แม่ลูกอ่อน เพิ่นบ่กินกับแม่เพิ่น บ่ แม่ลูกอ่อนบ่กินแป้งนัว เพิ่นกินแต่เกลือ เอาเถาะ แป้งนัวก็เอา มาให้พ่อแม่เราเฮ็ดกินเด้ ว่ามื้อนั้นเขาบ่ได้ให้น้าบ่าวเบิ่งนะ มื้อนั้น มันเป็นหยังนาง นี่อยู่นี่ก็มี เออ สันไลบ่ เออ เอาสันไลก็เอา อันนั้นเด้ สองขวด สองขวด ตัวนี้นำเด้เนาะ เอาอย่างละอันก็ได้น้อง เอาอย่างละอัน โอเค มันก็ทับเกาหลีแหละ มีเกาหลีจนอยากให้เลย บ่ แล้วว่าเพิ่นอยากซื้อเอง เพิ่นเต็มใจ บ่ต้องให้แล้ว เดี๋ยวยางรถเราสิแตก โอเค ประมาณนั้นก่อน สิค่ำแล้ว ไล่เงินเลย แบบนี้นะ เออ ได้แล้ว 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 อ่ะ ไล่เงินมาน้อง ไล่เงิน ไล่เงินบัดนี้ ไล่เงินบ่ ไล่เงินเลย จังค่อยว่ากัน ฮะ ถามแม่เจ้า ถามพ่อเจ้า เพิ่นขายวันเท่าไหร่ มาแม่ ก่อน 8,000 บ่แม่ แม่จะจดก่อน เจ้าไล่เอา ให้แม่จดก่อนซะ จดบิลคักเนาะ หลายเนาะ แต่ว่า บ่นะ เอาไล่คิดเลขจักราคาก็ได้แล้ว บ่ปานนั้นดอก ไล่มาแล้ว มาไล่ปักๆๆ แล้ว ไล่มา เออ เอาแบบง่ายๆ เลย โอ้ย สิถกปานนั้นบ่ พิ่นไลฟ์สด ยันสิลุกนะบ่าว เจ้าอันตี้สิลุก มันค่อยไล่นะ พี่บอกกระโดดให้กันนะ บอดี้ พอดีแหละ ตั๊กแตนหั่นว่า ตั๊กแตนสิ ตั๊กแตนหั่นล่ะ ถ้าลุงเฮิมนำแน่ ลุงเฮิมสิเมือนำ โดย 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 แม่นน่ะ สิ ลุงเฮิมเพิ่นสิเอารถขึ้นรถและสิเมือนำกัน โดย โดย พี่น้องเอ้ย แล้วก็ถือโอกาส พอดีอันนั้นแบ่งให้เราหนึ่งหั่น ตั๊กแตน พอดีเราเมือ เอาตั๊กแตน โดย เอ้ยเนาะ ยังเอาให้อยู่ เดี๋ยวให้แม่น้องไส้เพิ่นไล่ก่อนเลย ให้เราเอาขึ้นรถ แล้วเฮาสิไปนำกันพี่น้องเนาะ เดี๋ยวบ่าวลีสิย่างไปพี้ก็ได้ ย่างไป สวัสดีเด้อพ่อลุง นั่นแหละแก เอ้ย โอ้ย อ่อนแท้ เข้าเด้อ อย่าลืมเข้าเด้อ มันบ่อยากจุด มันบ่อยากลบจุดนี่ล่ะ ใจเย็นๆ ลาน บ่ไปนอนเงินแซ่ นั่นน่ะ นั่นแซ่ นี่ ตัวนี้ โอ้ ตั๊กแตน นี่พี่น้องเอ้ย ตุยแล้วเนาะ ไส้เนาะ ใส่ตู้เย็นเด้อ ออกมาแต่ช่องฟิตบ่ทันตุยกันยอมแล้วบ่ 1,200,000 เนาะ 1,206,000 โอเค พี่น้องเอ้ย เอา 1,200,000 หั่นละ 6,000 จ้ะ โอ้ย ค่อยๆ ลูก ค่อยๆ ถืกบ่ ถืกบ่ ให้เพิ่น เอาโลดได้ บ่เป็นหยังได้ เอาตามกำหนดโลด อันนี้เท่าไหร่อันนี้ อันนี้ 150,000 150,000 อันนี้หกเนาะ อันนี้ 600,000 เบิ่ง บ่าวลีสิไล่ให้นำ เบิ่งเด้อ เอาของบ่าวลีเบิ่งเด้อ สิไล่ให้พี่น้องเบิ่งนำกัน อันนี้ 600,000 พี่น้อง อันนี้ 150,000 เนาะ โดย 150 แฟบจักถุง แฟบเฮาใส่ 100,000 เนาะ 100 แล้วก็ 50 50 แป้งนัว 50 ขนม 50 ก้อนเท่าไหร่ ก้อน 8,000 หกก้อน แปด 16 32 อะไรวะซะ 8 คูณ 6 ลองเบิ่ง 8 คูณ 6 48 48,000 มาลด 20 อันละ 10 เนาะ แม่น 20,000 โอเค เดี๋ยว 90 อันนี้ 45 สองอันเป็น 90 ยาสระผม 90 20 บวกอีก 20 75 บวกอีก 75 3,000 บวกอีก 3,000 เป๊ะเลย ส่ำกัน 1,206,000 พี่น้องนะ เป็นครีมอาบน้ำอาบน้ำเนี่ย ซื้อไปให้ลาว หลายอย่างอยู่ 1 ล้าน จะนับเบิ่ง นับเบิ่งก่อน โอเค บ่นับก็ได้ นับแล้วนะ โอ้ย นับเบิ่งนำกันบ่ได้เด้ เฮายัง บ่แม่น เฮายังมันเกินนะ เออ เกินรูปได้ บ่ได้ เออ ให้เรานับเบิ่งกัน 1,206,000 บ่เอาบ่ เออ เอาให้ 5,000 นะ เอารถ บ่เป็นหยัง มีอยู่ 5,000 ไปเฮาบัดนี้ ขึ้นรถใช่ มาหาบกับเฮาก็ได้ เออ ไหนแล้ว เอาขึ้นหลังบ่ แม่ เออ หลังก็ได้ ขึ้นหลังด้วยน่ะ หน้าก็ได้ หลังก็ได้ เอา หน้าละสบาย เอาหน้าบ่ แม่ เฮ็ดได้แล้ว ตั้งเอาบ่ แม่ เอาละว่านอนขวางเลย เออ โอ้ เจ้าถนัดแบบนี้ โอเค เก็บใส่ถุงมา ได้แล้ว ยาวเลย แล้วเฮาย่างไปเนาะ เอารถก็ได้ รถใช่บ่ โดย โอเค บ่ใช่บ่ ขับก็ได้ ขับเป็นอยู่ดอกรถน่ะ เออ แต่ว่ากะแจอยู่ เอากะแจมา นี่นะ ไปก่อนบ่ดิ เออ ไปท่าก่อน ไปนำกัน ไปท่าเฮา หรือว่าเฮาไปนำกันเลยบ่ โดย อะไรก็ได้ เดี๋ยวๆ ใส่ไปที่นั่นเลย มันก็ได้ ใส่เลย จ่ายแล้วนะบ่าว ไปก็พอเจ้าก็ได้ ไปสองคนก็ได้ ยางบ่แตกติ อ๋อ เดี๋ยวพา ฮะ ใครอยู่รถขัด ได้ปะ เดี๋ยว ยางแตกครับ เอ้ย พ่อไป ไอ้น้าบ่าวไปก็พอเจ้าก็ได้ โอเค โอเค เอ้ย ลุย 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 พี่น้อง ลุย บ่แตก บ่แตก ยางแตกว่ะ พี่น้องเอ้ย ได้อยู่บ่ ได้อยู่บ่ ได้ลงก่อนก็ได้เด้ รถแรง รถแรง เฮ้ย เฮ้ย ไหว โซ่ดังเลยเด้ พี่น้อง เฮ้ย แรง เฮ้ย เฮ้ย เออ ได้อยู่ ได้รถคันใหม่ เออ ได้บ่ อย่ามันมื่นนะ ย่างมาเบิ่งอยู่กับไซกี้นี่ เออ อย่ามันมื่นนะ บอกบ่ได้ นั่นรถแกเข้าเท่านั้น ขายอยู่นี่ นั่นแหละยังวะ ขายดินทรายเห็น เออ เวลาเอาไปมันยุบเด้ดินทรายเนี่ย โดย โดย เออ เฮ้ย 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 โอ้ยจ้ะ โอ้ คนอยู่พุ้น จอดนี่ก็ได้ ใช่เขานี่ มาเถอะเด้อ มันต้องปะอยู่ที่บอก ใช่ ใช่ ไอ้ใช้เมย์เพิ่นเด้อ ปิดรถก่อนก็ได้ นี่แม่ เอ้ย แม่ บ่แม่นติ อย่าไปหาเลย อันนี้ในมาหานี่ เปิดอยู่ไหนไว้ เปิดอยู่ไหน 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 เดี๋ยวเป็นคือกันได้เฮ้ย ฮะ โอเค ไอ้ดอยอันที่เมื่อวาน ดอยเมื่อวาน แม่น แม่น ดอย ดอยไปไหน คนนั้นพ่อเหรอ แม่น พ่อสมัครแม่ เฮาซื้อข้าวมาให้ เอาไว้ใช้ข้าว ป้า ป้าจ้าน ลง เอาลง เอาลงเตียงนี่บ่ ดา ดาไปแล้ว เอาไว้นะ แล้วชุมเจ้าหามขึ้นเองก็ได้บ่ล่ะ ดามที่บ่ เอาขึ้นเทิงบ่ ดาไปไหนไว้ตา แกะสิยาจอนที่ เออ ดาไม่ไหวอ่ะ เนาะ แต่พอแล้วมาหามนำลาวนี่ แน่ ๆ มาหามซอยนี่ บ่ได้ผ่าตัดแล้ววะ บ่ แม่ๆ แล้วตอนน่ะ สบายดี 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 บ่เป็นหยัง เอ้า หามเข้าลง เอาเดี๋ยวหิวก่อนตอนนี้ เอาก่อน ได้บ่ เอามาหามกันเหรอ เฮ้ย เชื่อ 50 โล 50 โล เออ มา โยโย่ โอเค โดย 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 มาหาน้องไปขีดเพิ่นว่าบ่มีข้าว เดี๋ยวว่าซื้อข้าวมาให้ กินได้จักมื้อหั่นแม่ ได้บ่จัก 20 มื้อ อันนี้ข้าวนี่ โดย โดย ไป เวลากินได้ 10 มื้อ 10 มื้อ 15 มื้อ ครึ่งเดือนเนาะ เออ โอเค คนหลายเด้ คนหลาย แม่นเบิดเลยนี่บ่ เออ ล้านหนึ่ง โอเค ไป เดี๋ยวไปหาน้องคนก่อนบัดนี้ เขาว่านั่นเจ้าเมือก่อนก็ได้ปะ โดย โดย โอเค เดี๋ยวเฮาขอย่างเมือนำหลัง โดย โดย โอเค เดี๋ยวไปหาน้องเพิ่นก่อน โอเค ขอบใจ ขอต้องใช้ ให้ใส่ไปฮับเจ้าก็ได้ โอเค ขอบใจ เดี๋ยวคุยกับเพิ่นก่อน โดย โดย ใจ ขอบใจ มาหาน้องเพิ่นก่อน ติดต่อ มา พี่น้องมา เออ ตัวนี้เดี๋ยวสิเอามาให้น้องเพิ่นอยู่พี่ตัวนี้ เฮ้ย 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 ฮัลโหล น้องเอ้ย เบิ่งเด้อ โอเคบ่ โอเคอยู่บ่ เบิ่ง มาสิเข้าไป ระวังเด้อ เออ บ่เป็นหยัง โอเค เออ เอาลูกแล้วบัดนี้เนาะ จุด เดี๋ยวเด้อ เอาน้องไซ น้องไซบ่ได้มา ให้มาผู้เดียว มากับพ่อเพิ่น นี่เด้อ ขอโทษเด้อ โอเค เดี๋ยวก่อนเด้อ กินนมบ่ เออ โอเค เจ้าเอาแพรปกๆ มันหน่อยนึงนี่ก็ได้ เป็นไง ได้อยู่ดอก ข้อยซื้อมาให้เด้อ มันเป็นแฟ้ม เป็นอิหยังหลายอย่างอยู่ในนี่แหละเด้อ สาววันเด้อ เป็นแฟ้ม เป็นข้าวต้มขนม สันหลอกสันลาย ครีมอาบน้องอาบน้ำเด้อ สบู่ แล้วก็ข้อยซื้อข้าวมาให้ 50 โล ข้อยเอาไว้พุ้น ไว้เฮือนใหญ่เจ้าพุ้น โดย ขอบใจอ้ายเด้อ ขอบใจ ขอบใจ บ่เป็นหยัง เดี๋ยวคุยกันจักหน่อย ป้อ ยุงเริ่มมาแล้วเด้นี่เนาะ ทีเดียว อ่ะ ขออนุญาตเอาใส่กัน มันเป็นเรื่องเร่งด่วนแฮง ดีนะบ่าวบ่เมือก่อน คันอ้ายเมือก่อนก็แล้ว แม่น เพราะว่ากำลังว่าสิเดินทางแล้วนี่ บ่าวลีก็สิกลับบ้านแล้ว นี่ก็ค่ำมืด โดย ก็บ่เป็นหยัง บ่มีปัญหา มีแต่ยังดีได้มาก่อน อันกระตูบนี่ตั้งเฮ็ดไว้ถ่าเจ้านี่โดยเฉพาะบ่ หรือว่าจั่งใด อันนี้หาก็เฮ็ด โดยตูบนี่บ่ โดย โดย แม่น โอ้ย เขา อันนั้นผัวข้อยเฮ็ดนี่ก็ได้ส่ำนี้แหละ จักเดือน 3 เดือนมาเฮ็ดนี่ ตั้งเฮ็ดสิมาอยู่ โดย อยู่นำกัน หรือว่าตั้งเฮ็ดไว้ถ่าเจ้าอยู่ไฟซื่อ ๆ ถ่าอยู่ไฟ โอ้ย ลาวจักมาอยู่นี่จักบ่ บ่ฮู้คือกัน ผัวหั่นใด โดย เอ้า แบบ บอกไปแล้ว ลาวก็ได้ครอบครัวแล้ว หา โดย โอเค เออ เอาตามเจ้าเว้าโลดได้ อ้ายบ่จักได้ อ้ายบ่จักนำได้ ตัวนี้มีแต่เจ้าสะดวกเว้าไปใดก็เว้า แล้วบ่ได้จักนำอีหลีอีหลอได้พี่น้องเอ้ย เออ เป็นแนวนั้นบ่เนาะ แม่น ความหมายกี้นี่กะน้องเพิ่นเว้าน่ะ แต่ว่าน้องเองก็ยังบ่ทันอยากกล้าเว้านำอ้ายปานใด โดย โอเค อ้ายเข้าใจ นั่นแหละ เฮ็ดแบบอยู่เฮ็ดหยังเจ็บหยังก็อยู่ผู้เดียว โอ้ย อ้ายเบิ่งก่อนเด้อ อ้ายขอโทษเด้อ เพิ่นหั่น เพิ่นมาคบมาหากับเจ้าหั่น เพิ่นน่ะมีครอบครัวอยู่ของเพิ่นอยู่แล้ว โดย เจ้าบ่จักแม่นบ่ หรือจั่งใด บ่ฮู้ เจ้าบ่จัก หั่นเด้ โดย แบบบ้านก็อยู่ไกลอีก คันติดกันคันไกล โอ้ ตกใจ โอเค เออ อันนี้ลาวหั่นอยู่เมืองนองพุ้น แบบถามก็ลาวบ่บอก อันนี้หั่น เขาลาวว่าลาวมาแต่เวียกนี่ก็จักลาวเข้าอยู่พี้จักบ่ บ่ฮู้ ในใจเจ้าเปอร์เซ็นต์เจ้าคิดว่าลาวสิมาบ่ บ่ฮู้คือกัน บ่ฮู้เลย 50 50 แม่น ขนาดว่าข้อยเจ็บก็ยังลาวบ่ คือเห็นนี่แหละ แต่ว่าคันเฮาสิคิดไปอีกอย่างก็ ถ้าสมมุติว่างานสิยุ่งสิยากส่ำใดนี่ มันก็ต้องปะก่อนแม่นบ่เนาะ โดย ความคิดเจ้าว่าแม่นบ่ โดย ความหมายว่าลูก เมียได้ลูกทั้งคนหั่นน่ะ พี่น้องเอ้ยเนาะ งานอีหยังก็ซ่างมันแหละ ขอโทษ แม่น ต้องสละ ต้องปะก่อน มาอยู่นำลูกนำเมียก่อน มาเบิ่งลูกเบิ่งเต้าก่อนหั่นน่ะ พี่น้องเอ้ย อันนี้แต่ว่าเฮาก็บ่ได้ว่าไผดอก มันก็สุดแล้วแต่สิทธิของเพิ่นหั่นน่ะ บ่ลีบ่ได้จักอีหลี บัดนี้แหละ มาคุยนำน้องเพิ่นกี้นี่แหละ น้องเพิ่น บ่ลีก็ถามว่าพ่อเพิ่นอยู่ไส แล้วน้องเพิ่นบอกว่าไปเก็บกู้อยู่ มันยากแฮงมาบ่ได้หั่นน่ะ แล้วบัดนี้แหละน้องเพิ่นมาเว้านำบ่ลีใหม่ว่า พ่อของน้องนี่มีครอบครัวอยู่แล้ว แล้วมาหลิ้นกับน้อง มาตั๋วหั่นแหละ เอาเว้าง่ายๆก็ได้ โดย มาหลิ้นกันแหละ พอมีลูกมีหยังแล้วบัด เจ้าฮู้ตอนใด ฮู้ตอนใด ฮู้ตอนถือพาหั่นแหละ แบบลาวบอกหั่นน่ะ ข้อยก็บอกลาวคือกันว่าข้อยมีน้องเด้ แต่ลาวก็บอกคือกันว่า โอ้ย ข้อยรับบ่ได้ดอก เพราะข้อยมีครอบครัวอยู่แล้ว แล้วข้อยก็ว่า เอ้า คือเจ้าเว้าแบบนี้อีก ตอนนั้นข้อยถาม ตอนนั้นคือเจ้าบ่บอก ข้อยว่า แล้วลาวก็ว่า บ่บอกแหละ คันข้อยบอกเจ้าบ่ฮักข้อย ลาวเว้าแนวนี้ใส่ข้อยหั่นน่ะ เจ้าก็ เฮ็ดแนวใด แบบเรื่องแบบนี้ก็เกิดแล้ว เกิดขึ้นแล้ว อย่า บ่จักแนวว่าแล้วบัดนี้ แม่น หมดคำสิเว้าเลย เฮ้ย เมื่อยเด้ ขนาดข้อยเจ็บมื้อคืนนี่ฮะ โทรหาลาว แล้วโทรศัพท์กับเมียลาวยึดมาแล้ว อีหยังก็ยึดมาแล้ว รถอีหยังก็ยึดมาแล้ว แล้วข้อยแชทถามหมู่ลาวบัดนี้ โดย โดย แล้วหมู่ลาวว่า เออ เมือบ่ได้ ทางมันไกลโพด มันเป็นไปได้บ่ แม่นบ่ เจ้าว่าแม่นบ่ ข้อยก็บ่ฮู้คือกัน บ่ฮู้เลยกับลาวเดี๋ยวนี้หั้นนะ จักสิเป็นแบบใดก็บ่ฮู้เลย ในใจลาวก็ ข้อยก็ยังบ่ฮู้จักลาวคิดแบบใด อันนั้นแหละ เงินหั้นแบบ แต่ คือว่าแหละ แต่ตอนถือพาหมอมานี่หั้นนะ ลาวบ่ได้ให้เลย เท่าจิมีหั้นนะ มันจึงบ่มีฮอดเงินสิเกิดลูก อีหยังก็ใช้นำแม่เบิด เจ้าหั้นใด โดย เออ บัดแล้วผัวบ่ได้ปะเงินไว้ให้แน่บ่ซะ พ่อเพิ่น บ่เลย บ่เคยให้ซ้ำ แต่เกิดเรื่องในนี้หั้นนะ แต่กี้หั้นให้อยู่ โดย แต่กี้หั้นให้อยู่ ให้พอสบู่ พออันนั้นหั้นแล้ว แปรงหั้นแล้ว พอติดโตเล็กๆ น้อยๆ ว่าง่ายๆ ซะ โดย เออ เออ แต่เดี๋ยวนี้พอฮู้ว่าได้น้องหั้นนะ แฮงแล้วเลย บ่เลย บ่เคยให้เลย เฮาก่อนนี่เดือนอันนั้นหั้นขออยู่ว่า เออ คันได้เงินหั้นให้แด่ ว่าย้านว่าเกิดลูกหั้นบ่มีเงินสิซื้อเครื่องซื้อนั่นซื้อนี่หั้นนะ บ่มีค่าหมอเด้ แบบลาวก็บ่เว้าหยัง ลาวฟังซื่อๆ ระยะ จักแนวว่านำแหละ อ้ายก็ได้ คันสิเว้าง่ายๆ คันสิเว้าแบบภาษาหยาบๆ เลย เว้าขอโทษนำเด้อพี่น้องเด้อ คือน้องเพิ่นหั้นได้คบกับผัวเขา โดยที่บ่ฮู้โตแม่นบ่น้อง แม่น จนท้องหั้นนะ จนท้อง จนได้ลูก ว่าซั่นซะ และมันก็เป็นมาแบบนี้แหละ เฮาสิเฮ็ดได้ใดบัดนี้ อย่าแหละน้องเอ้ย แม่น บ่ต้องคิดหยังมันหลาย ลูกเฮาก็ได้แล้วเด้ เมื่อย เมื่อยคิดละ เออ ตอนนั้นหั้นแหละคิดหั้น เดี๋ยวนี้แบบ ลาวสิเฮ็ดหยังก็เฮ็ด บางเทื่อหั้น คันเขามาเว้ากับพี่หั้น เขาให้หย่าเลย ข้อยก็สิหย่า แบบมันยากหั้นนะ แบบเดี๋ยวนี้หั้นฮู้แล้วมัน ข้อยก็บ่คือสิเสียดายหยังคือกัน เจ้าสิอยู่แบบใดเนาะ เพราะว่าลาวก็มีครอบครัวของลาวอยู่เด้ แม่น เฮาสิมาคบกันแบบใดบาดนี้ แม่น จักแลกรณีว่าครอบครัวทางนั้นพร้อม บ่ เออ บ่พร้อม เจ้าก็สิรับได้บ่ซะ สมมุติว่า นั่นแหละ แบบตอนนั้นหั้นเห็นว่าคบก็ย้อนว่าเฮาบ่ฮู้หั้นนะ โดย เดี๋ยวนี้หั้นฮู้แล้ว เออ อยู่ไผอยู่มันดีกว่า เออ เจ้าก็เลี้ยงลูกของเจ้าไปดีกว่าเนาะ โดย อยู่ผู้เดียวดีกว่า สิเลี้ยงส่ำเฮามีหั้นแหละ เอ้า แม่น ว่าง่ายๆ ก็ได้ เฮามีหยังก็เลี้ยงเกือเพิ่นหั้นแหละ โดย ยังอีกดอก พี่น้องนี่แหละเบิ่งซอยกันเฮ็ดได้ โอ้ย อะละเมื่อยเนาะ พี่น้องเอ้ย คือว่า นั่นแหละ เป็น กี้นี่ก็เว้ายังบ่ทันจบ ก็คิดอยู่จักสิเว้าหรือบ่ บ่ อ้ายเข้าใจ เป็น สมมุติว่าเป็นอ้ายก็คือกัน มันอยาก เฮาอยากอายเว้าเนาะ แม่นบ่ มัน แบบคิดลังเลในใจหั้นนะ บ่อายดอก บ่อายแม่นบ่ แม่น ข้อยคิดบ่อายในเรื่องนี้หั้นนะ แต่ลังเลในใจหั้น สิเว้าบ่ ว่าสิเว้าบ่หรือบ่เว้าเนาะ แม่น แต่ว่าน้องเพิ่นก็เว้าความจริงว่า โดย ว่าได้ คันว่าแต่ลาวฮู้ว่าข้อยได้น้องนี่แล้วลาวเบิ่งแยงหั้น ใครได้ให้เงินให้นั่นเด้ แต่นี่หั้นลาวบ่ให้เลย สิกินหยังสิเฮ็ดหยังก็หาเอง หาด้วยตัวเอง ทั้งๆ ที่ถือพาท้อง โอ้ย โดย ถือพาได้ ขนาดว่าได้ 8 เดือน 9 เดือนก็ยังว่าไปผู้เดียว ไปพุ้นไปพี้หั้นนะ แบบลาวหั้น ลาวมาอยู่ตอนนั้น แต่มาชั่วคราวซื่อๆ มาอยู่พี้ได้ชั่วโมงหนึ่ง 2 ชั่วโมงแล้วลาวเมือ ลาวกลับบ้านลาว แบบบ่เคยอยู่พี้ บ่เคยค้างกับพี้นะ เท่าข้อยเกิดนี่ เกิดก็ยังลาวบ่มา แบบคิดก็เสียใจอยู่ จั่งได้ว่านำแหล้วพี่น้องเนาะ อันนี้ก็แบบเว้าให้ฟังซื่อๆ หั้นนะ แบบอยากเว้าความจริง เข้าใจ เข้าใจ แม่น เข้าใจ แบบอยากเว้าความในใจเฮาหั้นนะ อึดอัด อึดอัดแฮง อึดอัดมาดนแล้ว กะอย่าแล้ว คืออ้ายว่าแล้ว สู้ๆ เด้อน้องเด้อ อดทนไปก่อน เฮ็ดจั่งใด โดย มันกะได้เป็นไปแล้วเด้เนาะ มัน โดย เป็นนั่นนี่แหละ กะจักสิเฮ็ดแนวใดแหละพี่น้อง มีแต่อดทนไปหั้นแหละ เลี้ยงลูกเฮาให้มันใหญ่หั้นแหละ เฮ็ดแนวใด แต่ว่าน้องเพิ่นกะ คือว่าไง ตอนนี้เฮ็ดหยังบ่ได้อยู่แล้ว เฮ็ดหยังบ่ได้อยู่แล้ว เพราะว่านี่แหละ คือฮู้นี่แหละ คันว่ามีพ่อก็ต้องอาศัยพ่อ อาศัยผู้ผัวหั้นแหละ เลี้ยงหาหั้นนะ โดย แต่ว่านี่แหละ คันมันเป็นนั่นนี่แหละ เฮาสิ โอ้ยเนาะ คือเฮือนนี่ก็คือกันแหละ เบิ่ง 3 เดือนเฮ็ดก็ยังบ่แล้ว ใครได้พ้นแบบ พ้นพายุบ่มา คันพายุมาอยู่กำแนวนี้แล้วเลย อยู่ภายใน อันนี้ก็หากะเฮ็ดเสานี่ นี่ค่ะ เฮ็ดมื้อเสาร์นี่โลด มาแต่สุขศาลา เออ มาแต่เกิดลูก อันเลย ผ้านี่เด้ โดย ผ้าคลุมนี่ โดย เออ เออ อีหยังก็บ่แล้วเทื่อ แต่เฮ็ด 3 เดือนพุ้น โดย เออ พี่น้องเอ้ยเนาะ สุดติ่ง คิดว่าได้พ้อคนที่ดีแล้วเด้ ยังอีก ยังบ่พออีก ตะกี้หั้นน้องเพิ่นเป็นปะกับผัวแหละ เลี้ยงลูกผู้หนึ่ง ก็พ้อผัวบ่ค่อยโอเคหั้นแหละ ตอนนั้นก็ได้ พ้อผัวบ่ดีหั้นแหละ ปะ แบบมาเอาคบกับผู้นี้อีก บัดมาพ้อแบบนี้อีกเนาะ ผู้นี้แฮงกว่าเก่า โอ้ย เมื่อยนำ ได้เฮ็ดจั่งใดอันนี้ งึดคือกัน แบบเฮาก็บ่ฮู้สิเว้าแนวใดเลย คันว่าคือเขาหั้น คันว่าค่าเวียกก็โอนมาก็ได้ เดี๋ยวนี้หั้นนะ อีหยังก็ทันสมัยหมดแล้ว คิดซะแนวนั้น โดย แต่หั้นแบบลาวบ่ค่อยสนใจ เลย ระบบโอน ระบบหยังมันมีเบิดแหละเนาะ คือฮู้หั้นแหละ บัญชกบัญชี แม่น พี่น้องเอ้ย เอ้ย กะจั่งซั้นแล้วอดทนสู้ชนไปเด้อ อ้ายกะฟ้าว อ้ายสิ โดย เดินทางก่อนเบิ่ง อ้ายซื้อเครื่องมาให้ ซื้อข้าวมาสอบหนึ่ง โดย ซื้อนี่แหละหลายอย่าง พอสมควร พอดีเบิดอยู่ 1,200,000 น้อยๆ เด้อ เออ บ่น้อยแล้ว เออ ขอบใจอ้ายเด้อ โอเค ขอบใจหลายๆ แล้วอ้ายสิเอาเงินไว้ให้อีกเบิ่ง หนึ่ง สอง สาม สี่ ห้า พอดีมีเงินของอาจารย์เพิ่นอยู่ทางฝั่งไทยเด้อน้องเด้อ โดย เงินของพระอาจารย์เพิ่นอยู่ทางจังหวัดขอนแก่น เพิ่นฝากไว้นำอ้ายจำนวนหนึ่ง เพิ่นว่าแล้วแต่สิซอย ซอยไผก็ได้ แล้วอ้ายก็ได้มาเห็นเจ้าแล้วอ้ายสงสารหั้นนะ แล้วก็เลยซื้อข้าวของมาให้ แล้วก็อ้ายสิเอาเงินไว้นำ 500,000 เอาให้เด้อ โดย อ่ะ โดย ขอบใจเด้อ มีแต่เจ้าเอาไว้ซื้อไว้จ่ายเด้อ อยากซื้อหยังก็ซื้อเอาก่อน โดย นั่นแหละ ก็ฝากขอบอกขอบใจ ขอบบุญขอบคุณเพิ่นแหน่ พระอาจารย์เพิ่นอยู่ทางจังหวัดขอนแก่นเด้อ โดย อ่ะ ขอบใจซ้ำมือเดียวก็ได้ โดย ขอบใจเด้อ ที่ซอยน้อง โดย คือสงสารแล้วก็อีดูน้องหั่น โดย เออ บ่เป็นหยัง เลี้ยงลูกให้ใหญ่ให้โตเจ้าก็ได้เด้อ เออ มันเป็นไปแล้วเฮ็ดจั่งใดพี่น้องเอ้ย เจ็บแผลเจ็บหยังอยู่ลาวก็ได้ ตอนนี้ก็ได้ เออ บ่เป็นหยัง ไป อยู่ดีมีแฮง เอาไม้มาให้อ้ายก่อน อ้ายสิเมือปะแล้วมันค่ำแล้ว สิเดินทางไกล ขอบใจ ขอบใจ บ่เป็นหยัง เออ เอ้ย พี่น้องเอ้ยเนาะ อยู่ดีมีแฮง ไป พี่น้องไป ซ้ำมันก็ได้บาดอีกบาดหนึ่ง